어느 날 밤 혼자 자취방에서 공부하고 있었다. 새벽 2시쯤 지친 눈을 비비며 휴식을 취하고자 잠깐 누웠다. 그때 창문 밖에서 이상한 소리가 들려왔다. 처음엔 바람 소리인 줄 알았지만 점점 더 또렷하게 도와줘 라는 음성이 들렸다. 겁이 나서 창문을 살짝 열어보았지만 아무것도 보이지 않았다. 문득 창문에 비친 내 뒤를 바라보니 낯선 그림자가 서 있었다. 깜짝 놀라 뒤를 돌아봤지만 방에는 나밖에 없었다. 그날 이후로 그 집에선 이상한 일이 계속되었고 결국 나는 이사를 결정할 수밖에 없었다.